Bây mất chia tìm mấy trầy, các đại cổ cụng, lúc chùm tiếu hôn xí nán, mân chong ở miền và bật thoát lực đại xung bếp rủi khuôn tê. Thầm mây ní miền bồ miền bà tù có kào bình mặt đánh xung cung Facebook. Tệ tôn chùm mùi nâng nà rì mà nẹ đà lập bấy nơ khăn ông bản đánh xung cung, miền chùm mù thác Miss Jin Su. Đà quát tay anh ta bò đi phôm, rộp bò cháu cháu, rộp bò play play. Hai mùi rì dạ chồng cỏi ní, thaym tiếng, dốc bù viên một tố. Chờ lụa chờ mùi ẩm bần mà tê, chờ mùi nắng đâm ách chờ lụa ẩm bần mà tê. Dốc một bò rịp hộp thèm tiệt đòi thân ạ thơ ơi xa bồ rô mến rô bò bà tê thay. Chốc xái thơ ơi bà bò đòi một mọt bà tê chiền. Giang nà mến mì chín xu của bàn chanh mục xông tô chia xa thê rãnh trong bù rương ra đợi bàn cợt lần đòi bàn ả an thá mân miên chè thân ạ nụ lời. Bốn tái, lúc chùm tiếu hôn xí nạt, tê đại tờ tù đâm năng thá ប្រព្រឹត្តអំពើដដាលៗដើម្បីចង់បានលុយពីមេតិការដែលខ្លួនផលិតមិនគិតអំពីការប៉ះពាល់ដល់មុខមាត់ប្រទេសជាតិលោកជំទាវក៏បានសៀវភៅមួយហើយក៏បានសរសេររៀបរាប់ថាសូមឲ្យច្បាប់ចាត់ការមីបំពុលសង្គមនេះទៅវាបំពុលរឿងដដាលៗកុំអាងអីវប្បធម៌រៀមដៃដប់សែនជ័យបារមីសុំទោសរួចខ្លួនឲ្យសោះដាក់ទោសវាម្ដងទៅវារៀងម្យ៉ាងទៀត មីមួយនេះវាមានចេតនាបំផ្លាញមុខមាត់ប្រទេសជាតិយើងឲ្យប្រទេសជាតិខាងមើលងាយថាខ្មែរស៊ីបែបនេះមីមួយនេះនៅខេត្តណាដែរបន្ទាប់ពីលោកជំទាវហ៊ុនសែនសៀលើកខាប់ឈុនបែបនេះក៏មានការបញ្ចេញមតិជាច្រើននៅក្នុងខមមិនផងដែរចាលោកជំទាវហ៊ុនសែនប្រតិកម្មខ្លាំងមែនទែនបន្ទាប់ពីមីជីនស៊ូដែលគាត់បានយក ពូវៀនម៉ូតូជ្រលក់ជាមួយអំបិលម្ទេសយកមកបរិភោគធ្វើជាមេធីការដើម្បីទទួលបានចំណាប់អារម្មណ៍ច្រើនហើយមួយវិញទៀតយកដុំអិតមកជ្រលក់អំបិលម្ទេសទៀតដែលធ្វើឲ្យសារព័ត៌មានរបស់ប្រទេសថៃចុះផ្សាយហើយលោកជំទាវហ៊ុនសែនក៏មិនពេញចិត្តនោះទេហើយណាមួយរឿងនេះក៏ដដាលៗធ្លាប់បានមានការរិះគន់ម្ដងហើយតែមិនរៀងចាល អាងអីលើកដៃម្រាមដប់សែនជ័យបារមីសុំទោសរួចខ្លួនលោកជំទាវហ៊ុនសែនចង់ឲ្យដាក់ទោសម្ដងទើបរៀងចាតើប្រិមិត្តយល់យ៉ាងណាដែរចំពោះពរមេននេះសូមចូលបញ្ចេញមតិម្នាក់មួយអរគុណច្រើនប្រិមិត្តទាំងអស់គ្នាតេតតូនពរមេននេះដែរក៏សូមបញ្ចប់តែត្រឹមនេះសូមអរគុណសូមគោរពលា